สสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยะถา ภิกขุ ปะการัสสะ กะตา มัตติกะภาชะนา สัพเพ เภทะปะริยันตา เอวัง มัจจานะ ชีวิตันติ อิ แต่ว่านี่คนแม่สร้อยนี่ก็ผู้เฒ่าอยู่ แต่ว่าเผาเมื่อวานนี่ก็ 35 บ่ทันเฒ่าปานใด เพราะฉะนั้นแล้วเฮามาพินิจพิจารณาเบิ่งเอาว่าชีวิตคนเฮาท่านทั้งหลายเกิดขึ้นมาแล้ว ความตายนี่บ่แน่วแน่ถาวร เพราะฉะนั้นบ่มีอิหยังสิมาบอกได้ว่าเฮาสิตายยามใด สิตายอยู่ไส สิตายยามอายุเท่าใด สิตายด้วยโรคภัยไข้เจ็บ หรือว่าสิตายด้วยอิหยัง บ่มีอันใดมาบอกได้ เพราะฉะนั้นแล้วพระพุทธเจ้าก็เลยอุปมาดังชีวิตเฮาท่านทั้งหลาย อุปมาคือดังหม้อดิน คือจั่งที่เฮาท่านทั้งหลายเวลาเอาศพออกมาจากบ้าน ก็สิมีภาชนะหม้อดินนี่หนึ่งอย่าง ที่คอยใส่กาบมะพร้าวไว้ทางใน แล้วก็จุดไฟพอเป็นควัน คติบ้านเฮาก็ถือว่า เอาจุดไฟไว้ให้เพิ่นนำควันมา คันแม่นจั่งเฮาท่านทั้งหลาย ผู้ลางคนแต่สุมไฟขึ้นซื่อๆ ก็บอกดับ ดับ ดับ ขิว เพราะว่าบัดยามตายยังมาสุมไฟใส่กัน บอกว่ามานำควัน เพิ่นว่า อันนี้ผู้ลางคนถือคตินี้ แต่โดยนัยยะแล้ว คนโบราณแต่เก่าก่อน เพิ่นฝากปริศนาธรรมเอาไว้ ว่าอุปมาคือชีวิตเฮาท่านทั้งหลาย คือดังหม้อดิน เมื่อเฮาแห่ครบสามรอบแล้ว นำร่างไร้วิญญาณขึ้นสู่เมรุแล้ว หม้อดินนั้น แต่ก่อนกี้ก็เฮ็ดนัยยะสองนัยยะ หนึ่งคือเอาไว้เก็บเถ้ากระดูก ไปฝัง ฝังแล้วก็ใส่ดาบเสียมนี่ทุงให้มันแตก อุปมาคือว่าชีวิตหรือวิญญาณนี่สิได้ไปเกิดใหม่ อีกนัยยะหนึ่งคือคติบ้านเฮาที่อาจจะพอเห็น คือเมื่อแห่ครบแล้ว ก็เอาหม้อนี่ไปทุบให้มันแตก ผู้ลางคนลางงาน สัปเหร่อเพิ่นก็บ่ทุบ เพิ่นย้านบ่ได้หม้อ จั่งซี้ก็มี แต่ว่าโดยนัยยะแล้วเฮ็ดบ่เฮ็ด เกิดประโยชน์อิหยังบ่ ก็บ่เกิดประโยชน์อิหยัง นอกจากว่าเป็นสิ่งเตือนใจ แล้วก็สอนเฮาท่านทั้งหลายว่า ชีวิตเฮานี่คือดังหม้อดิน เมื่อเฮาใช้ไปนานวันขึ้นก็เกิดความเสื่อมความโทรม คือชีวิตเฮานี่ล่ะ เกิดมาแล้ว เฒ่าชะแลแก่ชราลงมาแล้ว อันใดก็บ่คือเก่า หนังที่เคยตึงก็หย่อนก็ย่าน ตาที่เคยแจ้งสว่างก็ฝ้าก็มัว หูที่เคยได้ยินดีก็ตึงก็จาง เพราะฉะนั้นแล้วนี่คือความเสื่อมของสังขาร คือจั่งหม้อดินนี่มันเสื่อม เดี๋ยวก็บิ่น เดี๋ยวก็แตก เดี๋ยวก็บางไปเรื่อย และสุดท้ายเมื่อมาถึงชีวิตในช่วงสุดท้ายก่อนที่เราจะตาย มาอุปมาก็คือหม้อที่เฮาทุบออกให้มันแตกสลาย ร่างกายเฮาท่านคือกัน ทิ้งธาตุทั้งสี่ไว้บนโลกใบนี้ คืนธาตุทั้งสี่กลับสู่ธรรมชาติ ธาตุสี่หยังแน่ มีดิน มีน้ำ มีไฟ มีลม ผู้ลางคนก็สิเรียงอีกอย่างหนึ่ง แต่ว่าอาตมาภาพเรียกว่าดิน น้ำ ไฟ ลม ตามพุทธพจน์ว่า ทำไมต้องเรียงอย่างนี้ ดินเริ่มขึ้นมา คือจั่งเฮาเริ่มแต่ปฏิสนธิในครรภ์ของมารดา ธาตุดินเข้ามา ธาตุน้ำเข้ามา ธาตุไฟเข้ามาตาม คือความร้อนอุณหภูมิก็มีเข้ามาเรื่อย และธาตุลมเมื่อเราคลอดออกมาแล้ว เกิดลมหายใจลมปราณเกิดขึ้นในชีวิต ก็จะตามมา เพราะฉะนั้นแล้วธาตุทั้งสี่นี้มากับเราตั้งแต่วันเราเริ่มปฏิสนธิ เมื่อเราใช้ธาตุทั้งสี่นี้พอสมควรในโลกใบนี้แล้ว ผู้ลางคนก็บ่พอสมควรดอก บ่ทันอยากตาย หากแต่ว่าความตายเข้ามาก่อน ก็ว่าบ่ใช้ชีวิตพอสมควร แต่ผู้ลางคนนี่ใช้มาพอสมควรแล้ว ผู้ลางคนเฒ่าแล้ว จนขนาดที่ว่าไปไสมาไสบ่ได้ จ่มกับลูกกับเต้า ปล่อยกูตายซะสู มันยากสูเบิ่งสูแยงซื่อๆ อันนี้ก็มี ผู้ลางคนก็มีความคิดไปทางหนึ่ง โอ้ กูมาย้านตายแท้น้อ ให้กูอยู่อีกจักปี 2 ปีซะก่อนจั่งตาย เพราะแต่ลางคนนี่คิดบ่คือกัน ย้อนหยัง ย้อนว่าผู้ลางคนพิจารณาได้บ่คือกัน ผู้ลางคนพิจารณา โอ้ มื้อใดมื้อหนึ่งก็ต้อง ตายแล้วชีวิตเฮานี่ ถ้าเฮาอยู่ไปมันหมดโอกาสขวนขวายใดแล้ว ก็เสียมันถิ่มไปซะชีวิต อันนี้ก็เรียกว่าคนที่ปลงได้ คนปลงบ่ได้ก็ โอ้ย อยู่ต่อจักหน่อยก่อน เจ็บปวดปานใดก็ตามซ่าง เจาะสายยางอยู่ปานใดก็ตามซ่าง ก็ยังคิดว่า โอ้ ให้กูรอด ให้กูส่วงเด้อ อยู่จั่งซี้ อันนี้คือคนที่ปลงได้แน่บ่ได้แน่ พอกระเทิน แต่ว่าชีวิตคนเฮาท่านทั้งหลาย ก็ถามเอาจากใจจริงแล้ว บ่มีผู้ใดอยากตายจักคน แม่นบ่ มีผู้ใดนั่งอยู่นี่อยากตายแน่ ยกมือขึ้น บ่มีจักคนดอก อาตมาภาพก็คือกัน บ่ทันอยากตาย แต่ว่าความตายนั้นเฮาบ่สามารถห้ามมันได้ เมื่อเวลานั้นมาฮอดมาถึง เพราะฉะนั้นแล้ว คำว่าเมื่อเฮาตายไปแล้ว ก็ต้องคืนธาตุสี่ กลับคืนสู่ธรรมชาติ เวลาคืนธาตุสี่ ก็เอิ้นว่ากลับคืน ต้องคืนตามลำดับ คืนตามลำดับคือหยัง ตอนเกิดมีดิน มีน้ำ มีไฟ มีลม แต่ว่าตอนคืนต้องคืนจากหลังมาหาหน้า คือคืนลมไปก่อน คือหมดลมหายใจลงไปแล้ว ลมในร่างกายเราไม่มีที่จะหมุนเวียนในร่างกายนี่ เขาเรียกว่าคืนลมเสียก่อน เมื่อคืนลมแล้ว เราก็คืนไฟ คือความร้อนในร่างกายของเรา ตายไปได้จักพักหนึ่ง จับคิงเบิ่งก็ โอ้ เย็นแล้วละ คือสิไปแล้วละ เบิดแท้ๆละ แขนก็เย็น ขาก็เย็น โตก็เย็นแล้ว ไปแท้แล้วละ อันนี้ก็เรียกว่าคืนธาตุที่สอง คือคืนไฟสู่ธรรมชาติ และคืนธาตุที่สามก็คือคืนธาตุน้ำ เมื่อตายไปแล้ว คันบ่แช่ตู้ไว้ 5 มื้อ 7 มื้อไป น้ำก็จะค่อยออก น้ำก็จะไหลออกทั้งทวารทั้งเก้า ค่อยไหลออก น้ำเลือดน้ำหนองก็ค่อยไหลออก อันนี้ก็เรียกว่าคืนธาตุน้ำ ซุมื้อนี้มีทันสมัยก็แช่ตู้ไว้ ฉีดยาไว้ ก็เพื่อรักษาร่างกายไว้ บ่ให้น้ำเหลืองน้ำหนองนี่มันสลายหลั่งออกมา เกิดความอุจจาระ บัดนี้คืนธาตุสุดท้ายก็คือคืนธาตุดิน คืนธาตุดินก็คือเมื่อถึงวันที่เราท่านทั้งหลายประกอบบำเพ็ญกุศลมาดีแล้ว พอแล้ว เฮาก็มาสลายร่างหรือว่าส่งสการสังขารผู้ล้มเสียตายหายเสียจาก เว้าตามภาษาสมัยใหม่เอิ้นว่าฌาปนกิจศพ เว้าตามภาษาบ้านเฮาเอิ้นว่าเผาผี เมื่อเผาไปแล้วสิ่งที่เหลืออยู่คืนสู่ธรรมชาติคือเถ้ากระดูก นั่นก็คือธาตุดิน ที่เฮาท่านทั้งหลายต้องคืนธรรมชาตินี้ไป เมื่อคืนธรรมชาตินี้ไปแล้ว จิตดวงวิญญาณก็จะไปเกิดในภพภูมิอื่นตามกรรมที่เราท่านทั้งหลายได้ทำไว้ เฮ็ดดีไว้หลายก็ไปหม่องดี เฮ็ดบ่ดีไว้หลายก็ไปหม่องบ่ดี อันนี้ก็เอิ้นว่าไปตามเวรตามกรรม เพราะฉะนั้นเฮาท่านทั้งหลายมาพิจารณาเบิ่งหม่องนี้ว่า โอ้ย สุดท้ายมันก็เท่านี้ ระหว่างที่เราท่านทั้งหลายมีชีวิตอยู่นี้ เราจะขวนขวายแนวใดที่มันสิเป็นบันไดเฮาท่านทั้งหลายไปภพหน้าได้ดี หรือมันจะทำอย่างไรให้ชีวิตในปัจจุบันเรานี้มีความสุข ผู้ลางคนสนุกกิน สนุกทาน สนุกรักษาศีล สนุกภาวนา ผู้ลางคนสนุกกินเหล้า สนุกเที่ยว สนุกเต้น สนุกฟ้อน คนเฮาม่วนบ่คือกัน แต่ว่าม่วนในโลกใบนี้มันก็หลายม่วนหลายอย่าง ม่วนในโลกุตตรธรรม คือม่วนในศีลในธรรม ผู้ลางคนม่วนตามโลกิยธรรม คือม่วนนำโลกไปเรื่อย แต่ว่าทั้งสองอย่างนี้มีบ่ม่ง ความเป็นปุถุชนเฮาก็ม่วนนำกันหมด ทั้งโลกุตตรธรรม และทั้งโลกิยธรรม แต่สุดท้ายแล้วสิ่งที่จะนำพาเราท่านทั้งหลายไปภพหน้าภายหน้าได้ ก็คือสิ่งที่เป็นอรรถเป็นธรรมเป็นศีลเป็นบุญกุศลเท่านั้น เพราะฉะนั้นมื้อนี้จึงฝากเฮาท่านทั้งหลายไว้แต่เพียงย่อ ไปโดนหลายเขาสิถากโดน เพราะฉะนั้นฝากทั้งหลายไว้แต่เพียงย่อว่าสุดท้ายชีวิตของเราท่านทั้งหลาย ก็เปรียบเสมือนดังภาชนะหม้อดินที่อาตมาภาพได้ยกขึ้นเป็นนิเขปบทไว้นั้น สุดท้ายแล้วก็ต้องแตกสลายเสื่อมไปเป็นธรรมดา เพราะฉะนั้นฝากเราท่านทั้งหลายให้พินิจพิจารณาถึงร่างกายสังขารเราท่านทั้งหลายอันไม่จีรังยั่งยืนนี้ ว่าเราท่านทั้งหลายจะพึงมีประโยชน์ให้แก่ตนและแก่ผู้อื่นได้ประมาณไหนในขณะที่มีชีวิต และจงเร่งสร้างคุณงามความดีเพื่อเป็นบันไดไปในภพหน้าภายหน้า เพราะฉะนั้นแล้ว ในส่วนของการแสดงธรรมเทศนา อาตมาภาพก็ขอฝากเราท่านทั้งหลายไว้แต่เพียงเท่านี้ อิมินา กตปุญเญนะ ด้วยอำนาจบุญกุศลที่บุญแม่สร้อยปัจฉิมชาติ ได้ทำตั้งแต่ครั้งยังมีชีวิต อีกทั้งบุญกุศลที่ทางคณะท่านเจ้าภาพและญาติสนิทมิตรสหาย ได้ร่วมกันบำเพ็ญให้เป็นไปดีแล้ว จงมารวมกันเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย สนับสนุนส่งเสริมให้จิตดวงวิญญาณของคุณแม่สร้อยประจิมชาติ จงไปสู่สัมปรายภพที่ดีกล่าวแล้ว นั่นคือสวรรค์เป็นต้น อีกทั้งเป็นบริพรย้อนสนองแก่เราท่านทั้งหลายผู้บำเพ็ญกุศลการบัดนี้ จงเจริญด้วยจตุรพิธพรชัยทั้งสี่ประการ คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ นำดวงจิตสถิตมั่นในสัจธรรม นำตนให้พ้นทุกข์ ถึงสุขอันไพบูลย์ทุกท่านทุกคน สมสมัยได้เวลาอาตมาภาพ ก็ขอสมมุติยุติลงคงไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้